อ๋อ คือว่าทับแล้วแม่ แม่นี่ จักเป็นจังใดบุ หมูแม่สาวเด้ เออ หมูเขาจะว่าออกลูกแล้ว จักเทื่อแล้วนี่ สองสามเทื่อแล้ว เอาขึ้นอีกได้เนาะนี่เนาะ ว่ามันแม่นล่ะนี่ เออ สิแม่นคือหมอลาวว่าอีหลีบ่เหรอ หมูแม่สาวเพิ่นบ่เคยผสมพันธุ์ ในระบบสืบพันธุ์เขานี่ ยัง เขาเอิ้นยังบริสุทธิ์น่ะนะ ยังบ่เคยมีหยังเข้าไป หมอลาวว่าบางตัวก็ยากอยู่ เพราะว่าคันเฮาเสียบอีหยังที่แปลกปลอมจากระบบสืบพันธุ์เขาเข้าไปนั่นนะ เม็ดเลือดขาว ร่างกายเขาสิสั่งให้เม็ดเลือดขาวออกมาจำนวนหลายเลยว่าซั่นเด้ ออกมากำจัดสิ่งแปลกปลอม อันนั้นล่ะ เออว่ะ บ่แม่นความลาวอีหลีบ่เหรอ ที่หมูแม่สาวห่าลางโตติดยากนี่ ขึ้นอีหลีครับนี่ เอ้ยเนาะ เฮ็ดจั่งใดล่ะบัดทีนี้จั่งสิติด สิเอาแดงใส่ลองเบิ่งบัดนี้ เออ ลองเบิ่ง ลองใส่ลองเบิ่ง ว่าสิเป็นจั่งใด เออ หรือ เอาหมูขุนลองเบิ่ง พี่น้องมีคำแนะนำอีหยัง อัน เว้าสู่ฟังได้เด้อครับ เฮ็ดจั่งใดหมูแม่ใหม่นี่จั่งสิติดเร็ว สามเทื่อแล้วว่าซั่น ผสมเทียมนี่ เว้าสู่ฟังได้เด้อ ครับ ว่าออกลูกแล้ว เออ หมูจนออกแล้วว่าซั่น เจ้าของยังบ่ไปอยู่ แนะนำผมได้เด้อครับ